하는 방법. 아니. 안녕하세요, 미니지니쩡이에요. 오늘은 제가 슬라임을 한번 만들어 볼 건데 지금 많이 시작해볼게요. 자, 일단 이거를 이 지금 하얀색이거든요. 이 가루를 한번 넣어보겠습니다. 가는 건데. 야, 근데 버터 슬라임을 결정했어요. 섞어줘 볼게요. 괜찮을 거예요. 잘 섞어주면 돼요. 가루가 안 보이게 섞어주겠습니다. 이게 없어질 만큼 해야 된다는데요. 조금만 더 섞으면 바로 전분가루가 없어질 것 같습니다. 잘 좀. 자, 한 번에 이제 팍 넣어볼게요. 하나, 둘, 자, 죄송한데 좀만 더 섞어보죠. 자꾸 묻는다. 왜 이렇게 자꾸 묻어요? 그래, 떨어져. 자, 이제 버터를 넣어줄게요. 시기도. 자, 떨어진 다음에 저어줄게요. 짜잔. 선생님 좀 줘. 드디어 왔다. 같이 하자. 아, 재밌다. 같이. 너도 열심히. 와, 잘 된다. 혼자 갈갈보 갈갈보. 잊었어? 알았어. 나 그만할게. 우리나 이래야지 친구 빨리 손으로 꺼낼 수 있어. 바닥에서 떨어지는 거. 무덤이야. 짜잔. 생크림 같아, 생크림. 근데 나는 초록색 슬라임을 원하는데. 어쨌어. 담고 싶었어. 해야되기 잘 어울리나요? 엄마 이것도 인기 많을 것 같아. 언니 여기까지 됐어. 여기까지는. 그럼 한번 여기 안에다가 넣어볼게요. 이뻐요, 이뻐. 많이도 골랐죠? 아니야.
소리 어때요? 소리가 좋지 않네. 친구들 여기 가까이 대보세요. 봐요. 이거 뭐예요? 느낌이 어때요? 어때요? 오. 엄마 안 나와. 안 나와? 여기다 넣어보세요. 자, 한번 당겨볼게요. 얼만큼 높이가 되는지. 왜 이렇게 길어, 이거. 우와!